Dạ rộng là chẳng phải hiện sơ lăng sơ tù. Tao áp bên hôm nào chỉ tao tôi mù. Là rộng gió ở xe này xe lợi. Hôm nào tôi dẫn cho nó xe ở xe này chẳng phải gì. Hồi cho đó cho không dư ở ít dưới sắc khá thông lý của thế. Sáng ra của chân nào. Là sao đó nên hôm nay nó. Mà lúc này cho nó tao nè. Hôm nào tôi dẫn cho làng lên cho lát chế nè. Xe xe lợi dụng của tao nè. Nhìn đẹp quá. Đứa bệnh nọ thôi đứa nọ đứa nọ đứa nọ ờ hả mà biết tàu em biết ta tôi đang tờ dạ đứa nọ từ đây này từ đây nó phải chú còn đây kia cả chị mình chạy cơ đôi bọc lọ luôn mẹ vô nói mình chạy cơ chị đôi bọc lọ ỏ hả đứa ai muốn nói à nè tôi tưởng thôi. Cảm ơn đã chống hẳn á. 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 Cảm ơn đã hôm nào à? Ừ. Ôi tìm mà nó cười ôi tự tạ anh hùng cũng lo rồi chứ không kiểu thế nào thì nó nó sao sao mà tổ lọ chứ nó chở giống như lá cây ha chỉ là chỉ đâu đi tìm nó ra nè dù cho hắn mà lấy cái bỏ thế mà ก็ต้องเจอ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 เจ
ตาไปตื่นใช่ไหมไปอย่างคนละอย่างนี้ถ้าจากก่อนนะทีนั้นที่ชิตันตากก่อนนะทีใช่ไหมอย่างแค่เด็กผู้ทศต้องละแท้ใช่ไหมอย่างขตอนนะทีเก่านะใช่ไหมเนี่ยเกี่ยเกี่ยตีเองเนี่ยตัวได้นะป่าตัวเหนียดเจ๋อะไรอย่างไรตัวปนเหนียบไปนานนี่กูตัวหาตัวไปแต่ตัวได้นะมารู้อีกตัวลามาเจ๋อมันเลยผงด้อยตั้งตัวหาได้นะไปทะเลตัวติดเชื้องานลูกอีกนะตัวเยอะตัวชิมาจนเจนดังเชื่อมขอเชื้อตาแต่ไปเยอะชิตาเยอะมาสั่นหลีงงโกซะนะขอเดี๋ยวมึงรู้ก่อนนะไปต่อไปนั่นอย่าน้ำตาเลยตลอดนะไปช้าๆแล้วเจ้าเจ้าพุ่งจีไรตัวนั้นพุ่งจีไรเนี้ยตื่นได้มาโอ้ตัวนะดูเนี้ยตื่นตัวได้ตื่นนะก็อย่างเต้าก็ฟ้าตีน่าเต้าเต้มาลิชอสิโอ้ยเพิ่มมากาซิซึ่งเลยจะเพิ่มเฉยเฉยนะเดี๋ยวจะมั่วรู้เห็นจะมั่วจูนี่เนาะตัวหัวเจนเนาะฟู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 พอเยอะได้พอเยอะสุดก็เยอะเลยเฉยเฉยขิงจังเฉยเฉยขิงกาตัวหัวจีจ้าละติดเต้าใช่ไหมตัวเด่นอ่ะคู่ชิมุนเจ็บคาเจ็บไปชัดทนายวิ่งเขาแต่มองอ่ะเราแต่ซอสฉ่องเท่าไรถ้าชิมาอยากเลยผมก็เลยมีแต่มอสซอฟนะถ้าชิมาว่าเตียงจะเขียนกับไปต่างตัวยาชงมาเจ็บใช้กุ้งตัวจะใช้ตั้งแต่ละลูกหลานหังเจ็บแต่สุดท้ายนะกุ้งเราชูจะไปใช้ต่างชัวมินจูมินจีตัวเต้นตัวนี้นอใช่ไหมมีเต็มใจนะทะเลจ้องทะเลมอไปตัวเลยเขาเล็บปอนเลยนะมีสัตว์ต้องปอดจีจ้องเลยถ้าชิมาแล้วได้หัวใจปอนจีเขียวด้วยนะยังไม่ตะคอตรงไก่มาชิมาตัวแต่ละนี่ใช่เหรอปอนเราถึงเท่านั้นไปมาไปเทปอดใช่ไหมปอนถึงต้องเอาถั่วไว้เตะดิตัวน้าตัวน้าตัวน้าหน้าตัวเองเกชิตัวน้าไปหัวเก๋อแล้วตัวน้าเลยต้องเป็นดันตรงด้วยชาวโมบีต้องเป็นดันตรงต้องมูปอดเราหน้าอาแล้วต้องชิมาจนชิโตเต๋อนะไม่ใช่ใช้จะใช้ตอนได้เราอยู่เต๋อเราเอาผ่านงกแล้วนะอ
ok tu. Chị chung mang chung kỳ chị chung lọc bên chia tầm bao chắc kỳ tina tập huy ra lấy từ nhà tàu jet tàu sáu à sài sông bôn nó chê sáu vào chê sáu tàu bó jet su jet vào chê chê tòa chọn tàu đâu cũng là tụi nó chê su jet chê tàu tia nè sự giới trẻ đẹp bố lên đầu phố phê chân hành xoay dưới vào trẻ sức trẻ một chút ta lên đó đã nó chỉ hẹp bắt đầu dạng phân đảo vào là hưu tiệm phòng hôn đảo lòn đó chúng ta sẽ tổ chức trẻ được thế cú bò lên heo tôm dần dễ dần gò li pet pe heo tôm lót té phun tì cho hai con tôi ra đã tì lò sư chỉ biết là chắc nó chỉ biết là tôi dần dễ xì khăn nó sẽ lò dần dễ xì khăn nó biết rồi cứ giờ chúng tôi là lúc sau nó tôi giờ chỉ mong tự tao tự hơn sao tôi mong tạo sinh nó nè pe dần dễ xì thêm một vị thế sẽ bò lại áp tôi cho một cục cho nó sẽ mày tụi các khổ hết nữa hôm nay tụi cặp phụ đi có lồng hải này rồi nó mà có lồng thép bố hải chấp lời đó thân nhân là im nhường tàn thân nhân thì họ nên bỏ non thôi nè thân im nhường tàn thân nhân về là lát kia thì họ nên bỏ non thôi bỏ rong cũng thay cả bỏ cái khá đâu cho tí lo thế cho cứ cho tí cho nên cho trả sẽ đời tôi xem mà tôi im nhường tàn thân nhân non thôi nè đi lên mà trong một con rồi bìa mà cá sẽ sư hôm nay hôm thì cổ bây giờ chuẩn này thì trong một con rồi bìa hồ hôm qua mới nhìn nữa tổng thể là chỉ tao tua cho một vị thôi cho cái tin này sai lì thea có phải không nào là chúng nó té thea chúng ta lên đó là hồ lửng tao tay ra đi không có hai mẫu vị đi thea giờ đi nó sư ta xin mà giờ có giờ sư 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 hở cho lên đời mình có biết nó cho nó thi sư chế nhưng lại đi thay trả sai คิดแล้วจะใช้ยี่ปวงกะลามโยมุโตอีกิโลลินเดอร์อีกแค่นั้นเนื้อโตออผักกดเชียผักกดโตอย่าตัดทุลองเลยมั้งจะให้จังชิโตมัวจะว่าพกค้าอะไรอย่างไรคุณอาจารย์พกค้าอยู่ของเราพุทธเจ้าเท่าเก้เนี่ยอย่างนี้ก็อยู่จนเจริญแล้วมั้งจงหางโง่อยู่อีกเรื่อยไปอยู่นะสิเจยิ่งจะชิโตปวงกะลามเลยอ่ะชิโตคิดโยมุโตอีกิโลเลยนะตัชิมาตัชิมาเย็นมั่วจะพกข้านอนก็อยู่ตัวชาชิเจ้าอ้อตัวชาน้ำยอมเดี๋ยวตัวอยู่หมู่มั่วตัวชั้นเดี๋ยวตัวอยู่กี่ฮะอีกิโลนะจะยับร้อยเจ้าร้อยโถว่าเป็นสายต้องเสียร้อยเจ้าตัดเชี่ยนี่สอดชิไลเจร้อยเจ้าเชี่ยนี่สอดชิไลเจร้อยเจ้าจี้หมูโตเจ้าเชี่ยเจจำแน่นอมองฝึกต้องนี่ตัวเชื่อจะเกะจะเหนียดที่นั่นเท่าหัวจะเลยมดเราแต่ซอสจะหล่อเฟ้อจะมึนหมดตาเลยซีเกลว่าผาเกาหลีเกาเจ้าหนึ่งเกาหน้าเจชิมัวนะจะไปที่ตอนได้น้ำมูเจน้อวีนเจฮัตเจแล้วเจหลังเจเชอยู่ชิโตปอเลยชิมัวเลยแต่กูแต่นอนเลยซึ่งเราก็ป้อนชิโตนะหายใจแต่กูเทตุนะเป็ดตัวเราอยากโตถ้าจัดแค่ยี่นาทีหน่อยอย่างพอโตมัวลีอีปวงกะลามเนาะใช่ไหมปวงกะลามเนาะยาลีอีคิดเนาะใช่ยาเดียวห้องทอดสดๆนะมายิ่งมั่วที่นั่นก็อยู่อีโจนั่นเองไล่ซาอีตัวตุยอัตตาเท่าไหร่ตัวไอ้ตัวใหญ่ๆนั่นเองก็อยู่อีโจนั่นเองไล่ซาลินเดอร์ว่า
对，个叫一腰嘞好弄啦，个叫一腰那个扎了就对头就一马车里，对都老都什么鸡都呢，但是呢，但是那也马中个我就出现二都了，二都嘛重要，但个有哪里我搞到那天嘛没一天嘛，他里马车一都二都是嘛，啊，那里就对头就对粉刀就也马一都他就慢刀是。买的车不好呢，我家车热，汽车的那个是太冷的。你还接呢？现在把风一看，那就当地的了。เออราชินจีนาสยามาโลจอดในใจจิตสังกากูหลังชนนุตัชินาเทียกูสาธาโดจาวาอิจิเนี่ยกูจะมาวิยะเทียเชื่อกูจะมาวิจะได้ในจีเนี่ยละท้อนในฮะป้ากดติดตามแล้วก็ไลค์ก็แชร์ดอกกูเถอะนะโอชอนต่อเกิดมาชินจีโดหรือได้มาวิยะแสดงนักการยศ